실제로 생활 습관을 조절하면 혈압을 낮추는데 꽤 효과가 있습니다. 예를 들어 염분 섭취를 하루 6g 미만으로 줄이면 약 5 정도 혈압이 떨어지고요. 체중을 1kg 줄일 때마다 혈압도 1 정도 낮아지는 효과가 있습니다. 술을 끊으면 평균적으로 4 정도 떨어지고 규칙적인 운동을 하면 5 정도, 식사 조절을 잘하면 최대 10 정도까지 혈압을 낮출 수 있습니다. 그래서 처음에 혈압이 150, 160으로 시작해 약을 복용하던 분들도 이런 생활요법을 꾸준히 실천하면 약을 줄이거나 끊는 경우도 있습니다. 그리고 최근에는 호흡 훈련을 통해 자율신경계를 안정시키고 수면의 질을 개선하면서 혈압 조절에 도움을 주는 방법도 관심을 받고 있습니다. 바로 풍선불기 운동기구를 활용한 기도 근육 훈련입니다. 수면 중 콧거리와 무호흡이 있으면 뇌와 심장이 반복적으로 각성 상태에 빠지게 되고 그로 인해 교감신경이 과도하게 활성화되어 혈압이 쉽게 올라가는 구조가 만들어집니다. 이때 풍선불기 운동을 통해 기도 근육을 단련하고 호흡을 안정시키면 수면 중 자율신경계가 조절되면서 혈압 조절에도 보조적인 역할을 할 수 있습니다. 생활요법과 함께 호흡의 균형을 회복하는 것도 혈압을 낮추는 하나의 방법이 될 수 있습니다.